소리야. 호송차의 문을 소리. 추가로 또 누가 소환이 될지 모르겠습니다만 호송차의 문이 계속 열려 있습니다. 소리야. 김기춘 전 비서실장과 조윤선 전 장관, 장시호 씨 이렇게 실러. 세 명이 소환될 것이다 이렇게 앞서 보도가 있었습니다만 차은태 씨가 추가로 또 소환이 됐고요. 이대 교수도 추가로 또 소환이 됐습니다. 그런 상황에서 지금 계속 호송차의 문이 열려 있고 추가로 또 소환될 있는지 주목이 되고 있는 상황입니다. 어제 두 장관의 경우 기다려. 소리. 기다려. 기다려. 우리 기다려. 우리 기다려. 그만큼 상황이 소리. 위중했다고 봐야 되겠죠. 아무래도 그 조윤선 장관으로서는 기다려.